พี่น้อง 12 มกรา 2569 ค่ายเพลงโตเกียวมิวสิกจัดแฮปปี้เบิร์ธเดย์ให้ครูชินจัง อุ้ย อบอุ่น คนอุ่นหนาฝาคั่ง พี่น้องป้องปายมาหลาย พี่น้องเอ๋ย แฮปปี้เบิร์ธเดย์ครูชินจัง ผู้เคียงข้างบอสบิ๊กตั้งแต่ก่อตั้งค่ายเพลง ณ จังหวัดขอนแก่น ถือเป็นบุคคลที่เคียงข้างบอสมาตั้งแต่ยุคเริ่มต้น แม่นอีหลี แม่นอีหลี ครูชินจังนี่มาเป็นผู้บุกเบิก เป็นผู้เริ่มต้น พี่น้องเอ๋ย ครูชินจัง น้องสแตมป์ น้องซี โอ้ย น้องซีแกม น้องลีโอคอปเตอร์ นี่เป็นรุ่นบุกเบิก พี่น้องเอ๋ย ตอนมาอยู่ขอนแก่นใหม่ๆ เนาะ โอ้ย หางเครื่องกะบ่มี แดนเซอร์กะบ่มี วงดนตรีบ่มี หม่องสิไลฟ์สดสตรีมมิ่งกะจักสิไปไลฟ์สดหม่องใด คุณครูชินจังนี่ล่ะแล่นใต้แล่นเหนือซ่อยพี่น้องเอ๋ย จนว่าได้ก่อร่างสร้างตัว ได้มาเป็นปึกแผ่นแน่นหนาจนถึงทุกวันนี้ พี่น้องเอ๋ย เขาเจ้ากะเชิดชูลาวอยู่ จัดแฮปปี้เบิร์ธเดย์ให้ลาวอย่างดี กะยังว่า ลาวกะมาเขียน ขอบคุณบอสบิ๊กนะครับ ขอบคุณทีมงานทุกคน เสร็จงานแล้วบอสเหมาพูลวิลล่าจัดงานวันเกิดให้ครูชินจัง มีความสุขมาก อบอุ่นมาก วันเกิดผมมีความสุขมากครับ เห็นรอยยิ้มทุกคน ผมโคตรมีความสุข โคตรรักบอสเลย ว่าซั่นว่านั่นน่ะ โอ้ย บอสก็เฮ็ดให้ดีได้เนาะ บอสบิ๊กก็ได้ พี่น้องเอ๋ย นอกจากสิจัดงานวันเกิดให้แล้ว เงินใบร้อยเป็นตับ เป็นตับ เป็นตับ 20,000 บาท มอบให้ครูชินจังอีก พี่น้องเอ๋ย จัดงานวันเกิดให้เบิดเยอะแล้วก็ดีใจมาก สันให้เธออาจจะบ่มาก แต่เอาไว้ใช้ ป๊าด บอส ว่าซั่นว่า ขอบคุณบอสนะครับ เงินสด 20,000 บาท ผมไม่รู้จะหาคำไหนมาขอบคุณ ผมรักบอสนะครับ จะเต็มที่กับงาน สมกับบอสรักผม พะนะ พะนะ อุ้ย เงินสด 20,000 แดงจึ่งขึ่ง พี่น้องเอ๋ย บัดนี้ก็หยอกกันนี่ สิบ่หอมแก้มข่อยแน่ติ สิบ่หอมแก้มข่อยแน่ติ ว่าซั่น คุณผู้ใหญ่บ้านฟินแลนด์ก็หอมป๊อดว่ะ ครูชินจังก็หอม ครูชินจังหอมก่อนเนาะ หอมแก้มขอบคุณ แล้วก็ให้ผู้ใหญ่บ้านหอมต่อ บัดนี้เนี่ยนะ ผู้ใหญ่บ้านฟินแลนด์ที่ให้เงิน 20,000 นี่บ่แม่นหยังเด้ จ้างให้เซาร้องเพลง ว่าซั่น จ้างให้เซาร้องเพลง หยอกกัน หยอก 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 พี่น้องเอ๋ย เพราะว่าเขาเจ้าบุกเบิกมานำกัน ตอนแรกจนว่าสิทำท่าเป็นคู่จิ้นคู่เจินพุ้นตั๊วเนาะ บัดสุดท้ายก็ทำท่าเล่นซื่อๆ ล่ะ เป็นบอส เป็นหัวหน้า เป็นลูกน้องกันนี่ล่ะ พี่น้องเอ๋ย ฮักแพงแบ่งปันกัน ครูชินจังก็ได้ มานำน้องซีแกมเนาะ เอาน้องซีแกมเข้าวงการใหม่ๆ เข้าไปเข้ามาก็ได้สิเป็นศิลปินนำลูกศิษย์ บัดนี้ผู้ใหญ่บ้านฟินแลนด์แยกวงมาก็นำผู้ใหญ่บ้านฟินแลนด์มา รุ่นบุกเบิก รุ่นตอกเสาเข็มเนี่ย พี่น้องเอ๋ย เจริญรุ่งเรืองจนฮอดซุมื้อนี้ ผู้ใหญ่บ้านฟินแลนด์ก็บ่ลืมบุญลืมคุณ ก็ยังฮักครูชินจังคือเก่า นั่นล่ะ ก็ให้ปังๆ ให้ดังๆ จังซี้ไปตลอดเด้อ ให้รุ่งเรืองเหลียงเหลี่ยม ครูชินจังก็จนว่าลาออกพุ้นตั๊ว มาอยู่กับโตเกียวมิวสิกอย่างจริงจัง พี่น้องเอ๋ย ให้เจริญ เจริญเลย สาธุ เทพธรไทยผู้เป็นใหญ่ในปัตตภีองค์ผู้มีผู้เรืองฤทธิ์สถิตในแดนนี้ มื้อนี้วันเกิดเจ้าสิเอาพรชัยมาส่ง ขอองค์พุทโธเจ้าพระธรรมพร้อมพระสงฆ์ สิ่งศักดิ์สิทธิ์อยู่ทรงเขตก้ำกายแดนใด ให้มาอวยพรชัยแด่ครูชินจังในวันนี้ ให้มีอายุยืนยาวมั่น วรรณังใสสีสอง พละกำลังป้อง ภัยต้องอย่าได้มี สุขะสุขีล้น กำลังคนล้นเหลือ การงานราบรื่น สมหวังแท้สู่แนวเด้อ สาธุ คุณพระพุทธให้มาบังหลัง คุณธรรมังให้มาบังหน้า สังฆาเจ้าปกกระหม่อมเด้อ พระอินทร์พระพรหมพระยมพระกาฬ เทพบุตรชั้นห้า เทวดาชั้นสี่ แม่ธรณีลิงเบื้องใต้ ให้มาได้ลิงแง่งเด้อ สาธุ ให้เจริญ เจริญ ให้เจ้าค้ำเจ้าคูณเพิ่มพูนไพศาลบริวารพร่ำพร้อมคนน้อมนับถือ เงินคำอย่าได้ขาดมือขาดถงขาดไถ่ ให้ได้อยู่บ้านหลังใหญ่ปราสาทเงินปราสาทคำ ข้อยข้าแห่นำเป็นหมื่นเป็นแสน ใส่ข้อใส่แขนสุดแขนสุดศอก ผู้ข้าสิบอกให้เจ้ามีอายุวรรณังสุขังพลัง เอวังด้วยประการฉะนี้ แฮปปี้เบิร์ธเดย์ครูชินจัง เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ